별이 빛나는 밤. 지미 리아오 지음. 한미숙 옮김. 세상과 소통할 방법을 찾지 못한 이들에게 이 책을 바칩니다. 작년 생일. 할아버지는 내게 작은 코끼리를 보내셨다. 때로는 작은 코끼리가 큰 코끼리로 변할 수 있다. 6살이 되기 전 나는 할아버지 할머니와 먼 산속에 살았는데 그곳에 밤에 뜨는 별들은 아주 크고 아름다웠다. 그때 나는 도시에 사는 아빠 엄마가 무척 그리웠다. 지금 나는 산속에 사시는 할아버지와 하늘나라에 계신 할머니가 무척 그립다. 언제부터 시작됐는지 모르겠다. 우리 집은 조용하고 조용하고 조용하다. 나는 늘 방문을 닫고 나만의 세계 속으로 숨어든다. 엄마는 늘 바쁘게 일하고 친구가 많다. 어느 날 외국 출장을 다녀오더니 내게 작은 고양이를 주었다. 때로는 작은 고양이가 큰 고양이로 변할 수 있다. 나는 엄마를 사랑하고 엄마 역시 나를 사랑하지만 엄마는 날 이해하지 못하고 나 역시 엄마를 이해하지 못한다고 생각한다. 내게도 친구가 몇 명 있지만 여전히 알 수 없는 외로움을 느낀다. 학교에서는 가끔 성가신 일이 벌어질 때가 있지만 나는 아무에게도 이야기하지 않았다. 나는 겉으로 강한 척하지만 마음속은 무척 약하다. 때로는 나도 이해가 가지 않는다. 스스로 왜 이렇게 뒤틀어졌을까 생각하곤 한다. 아빠 귀에는 늘 휴대폰이 붙어 있다. 목소리가 정중하고 조심스럽다. 어차피 난 아빠에게 할 말이 없다. 아빠도 딱히 없을 것이다. 둘 사이는 괜찮을 때도 있지만 어떨 땐 심하게 말다툼을 하거나 아예 말 한마디 나누지 않기도 한다. 나는 종종 다른 집을 훔쳐본다. 다들 무얼 하며 살까? 얼마 전 건너편 할머니네 집에 새로운 하숙생이 이사 왔다. 잘된 일이다. 이제 할머니는 더 이상 한가해서 어쩔 줄 모르거나 하루 종일 텔레비전을 보거나 하지 않는다. 혼자 산속에 사시는 우리 할아버지는 틀림없이 무료할 거다. 할아버지가 좋아하시는 그림은 여전히 잘 있을까? 산속의 별들이 고흐 그림 속 별이 빛나는 밤처럼 아름답다고 말씀하시곤 했는데 가을이 깊어질 무렵 할아버지가 병이 나셨다. 할아버지는 내게 밤새 기침이 멈추지 않는다고 하셨다. 할아버지를 만나러 가고 싶었다. 그러나 할아버지는 내가 열심히 공부하기를 바라셨다. 성탄절 밤 귀를 찌르는 듯 울리는 전화기 소리에 모두 놀라 깨었다. 정말로 이것이 그저 한바탕 악몽이기를 바랐다. 나는 할아버지의 장례식에 가지 않았다. 나는 다른 사람 앞에서 울고 싶지 않았다. 게다가 우는 모습을 할아버지께 보이고 싶지 않았다. 나 혼자 나만의 방식으로 나의 할아버지께 작별 인사를 건네고 싶다. 어느 차가운 밤, 나는 꿈에서 깨어나 누군가 노래하는 소리를 들었다. 낯선 남자애가 눈에 띄었는데 할머니네 집 지붕에 드러누워
하늘 가득 내리는 한방 눈을 맞으며 가벼운 목소리로 노래하고 있었다. 그렇게 즐겁고 자유로운 모습이 마치 다른 별에서 온 듯했다. 학기가 시작되고 반에 새로운 아이가 전학 왔다. 자기를 소개할 때 그 애는 고작 이름만 말하고는 더는 입을 열지 않았다. 그 애는 굉장히 말수가 적고 다른 아이들에게 인사조차 건네지 않는다. 반 아이들은 그 애를 괴짜로 여겼지만 나는 오히려 좋게 생각한다. 나도 때로는 말하고 싶지 않으니까. 전학 오고 한참이 지나서도 그 애는 여전히 혼자 다녔다. 옆반 아이들 몇이 그 애를 무척 못마땅하게 여겼다. 나는 종종 서점 귀퉁이에 틀어박혀 조용히 책을 읽는 그 애를 지켜보았다. 그 애는 주변 세계를 전혀 신경 쓰지 않는다. 어떻게 된 일인지 나와 그 애는 걸핏하면 여기저기서 우연히 마주쳤다. 그 애는 나만큼이나 쓸쓸해 보였다. 그래도 나는 그 애에 비하면 운이 좋은 편이다. 왜냐하면 난 마술을 부려 변할 수 있으니까. 비가 와도 그 애는 늘 우산을 가져오지 않고 큰 비가 내리는 거리를 홀로 내달렸다. 왠지 모르게 나는 그게 꽤나 부러웠다. 그 애는 항상 다른 사람의 도움을 거절한다. 사람 무리에서 떨어져 있어야 자유를 느끼는 모양이다. 그 애는 미궁 안에 심어 놓은 한 그루 식물 같다. 미궁의 출구가 어딘지 따위 아랑곳 않는. 나는 새장 안에 갇힌 작은 새 같다. 아득히 멀고 넓은 하늘을 향해 날기를 갈망하는. 어느 날 어두운 골목에서 그 애를 괴롭히는 옆반 녀석들을 보았다. 나는 불공평한 힘겨루기와 비겁한 행동을 보고 화가 치밀었다. 결국 우리 둘 다 다치긴 했지만 이제 다시는 그 애를 괴롭히지 못할 것이다. 학교를 마친 후 우리는 나란히 병원에 붕대를 갈러 갔다. 그 애의 아빠는 선원인데 여러 해 집을 비워서 못 본 지 아주 오래되었다고 한다. 엄마는 일자리가 2개나 되어서 낮이나 밤이나 늘 일하러 간다고 한다. 그 애는 마음이 울적할 때 물고기에게 말 걸기를 좋아한다. 그 애는 길 모퉁이, 수족관 가게의 물고기들 한 마리 한 마리에 이름을 지어 주었다. 물고기들은 모두 그 애의 친구다. 방학이면 그 애는 늘 산속으로 뛰어간다. 그 애는 그곳에서 처음부터 살았던 이처럼 혼자 깊은 산속에서 여러 날을 지낼 수 있다. 밤새 그 애의 창에서 새어나오는 빛은 때로는 어두운 밤바다 위의 등대 같고 때로는 인간 세상에 떨어진 별 같다. 학교 아이들이 등 뒤에서 손가락질 하기 시작했지만 우리는 조금도 신경 쓰지 않았다. 학교 공부는 답답했다. 벗어나고 싶었지만 어디로 벗어나야 할지 알 수 없었다. 그 애의 성적은 다른 애들보다도 한참이나 뒤떨어졌다. 내가 열심히 보충 수업을 도왔지만 안타깝게도 아무 소용이 없었다. 우리는 자주 별일 없이 그저 떠돌아 다니는데
누군가 함께하는 느낌이 정말 좋다. 그 애가 왜 비에 젖는 걸 좋아하는지 나도 조금씩 알게 되었다. 그렇게 하면 자연을 받아들이는 동시에 묶인 줄에서 풀려나는 느낌이 든다. 주말이면 우리는 기차를 타고 바닷가 항구에 가곤 하는데 그 애는 내내 망원경을 꽉 쥐고 저 멀리 떠가는 증기선을 한 척 한 척 열심히 살펴본다. 그 애는 하도 자주 이사를 다녀서 어디가 진짜 집인지 통 모르겠다고 말했다. 만약 물고기처럼 자유롭다면 더 이상 괴로움은 없을 텐데. 창밖에 폭죽은 요란하기 그지없는데 방 안은 적막하기만 하다. 어느 날 그 애가 아끼는 그림책이 갑자기 사라졌다. 날이 어두워진 후에야 우리는 교정 모퉁이에 큰 나무 위에서 그걸 찾아냈다. 어젯밤 거리에서 소란을 피우던 사람들이 수족관을 부쉈다. 우리가 발견했을 때는 이미 늦어버려서 상심에 잠긴 그 애는 길가에 주저앉아 안색이 창백해지도록 울었다. 그 둘 사이의 일, 나는 정말 더는 듣고 싶지 않다. 가자, 우리는 이 도시를 떠난다. 할아버지는 그저 산책하러 나가신 듯 금방이라도 돌아오실 것만 같다. 이 창문에서는 가장 근사한 저녁 놀이 보인다. 이 주방에서는 가장 즐거운 웃음소리가 들려온다. 만약 이 세상에 우리 둘만 남는다면 넌 두려워하게 될까? 예전에 할아버지는 내 손을 잡고 천천히 고요한 숲을 가로질렀다. 숲의 끝자락에는 아름다운 작은 호수가 있다. 할아버지가 작은 배를 저어 호수 가운데에 이르면 우리는 조용히 배 안에 누워 파도를 따라 살랑였다. 진한 안개가 걷히길 기다리면 곧바로 가장 아름다운 별 밤을 바라볼 수 있다. 집에 돌아온 후 나는 크게 알았다. 그 몽롱한 날들에 끊임없이 꿈속에서 고래 한 마리를 보았다. 느릿느릿 바다를 헤엄쳐 다니는. 다시 학교에 갔을 때 그 애가 전학 간 것을 알았다. 건너편 집 할머니가 말했다. 그 애 아버지의 배가 남쪽 항구에 머문다는구나. 식구들이 함께 떠날 거래. 할머니는 묘한 미소를 짓더니 그의 방에 올라가 보라고 내 등을 떠밀었다. 그 애는 진짜 마술사였다. 봄날 이른 아침, 누군지 모를 이가 보낸 작은 강아지 한 마리가 문 앞에서 멍멍 짖었다. 이번에는 작은 강아지가 커다란 개로 변하지 않았다. 오랜 시간이 흘렀고 나는 그 애를 다시 만나지 못했다. 그래도 나는 그해 여름을 기억하고 있다. 가장 찬란하고 가장 고요했던 별이 빛났던 밤을. 미래는 아득히 먼 데다 아무런 모양이 없어서 꿈속에서도 그것을 뭐라 불러야 할지 알 수 없었다. 별이 빛나는 밤하늘을 올려다 보며 생각해 본다. 어딘가에 있는 누군가가 나에게로 와 줄까?